Hey guys, this is day 218 of 365 days and ఈ రోజు 300 మీటర్ రెప్యుటేషన్స్ సీనియర్ అన్న వాళ్ళతో వర్కౌట్ ఉంది కాబట్టి ఈ రోజు గ్రౌండ్ కి మార్నింగ్ 5 కే వచ్చాను అండ్ స్టేడియం లో మన పునీత్ రాజ్ కుమార్ స్టాచ్యూ దగ్గర కుక్క కొరికేకొచ్చింది గాయస్. అండ్ గ్రౌండ్ కి వస్తేనే ఫస్ట్ ఫుల్ బాడీ బాగా వార్మప్ చేసి అండ్ రన్నింగ్ అయిన తర్వాత ఇది మన బాడీ కండిషన్ అన్నమాట. అండ్ స్పెషల్లీ రన్నర్స్ కోసం ఒక వీడియో ఎడిట్ చేశాను, చూడండి గాయస్. అండ్ వీడియో ఎట్లుందనేది కామెంట్ బాక్స్ లో చెప్పండి గాయస్. అండ్ బీడిఐ గ్రౌండ్ లో డాక్టర్స్ తో పాటు నోబిలిటీ సెషన్ కంప్లీట్ చేసుకుని అండ్ ఈ రోజుకైతే ఇంతే. మళ్ళీ రేపు వీడియోలో కలుద్దాం. అంతవరకు ఈ వీడియోకి ఒక లైక్ కొట్టి కామెంట్ చేసి అండ్ రేపు వీడియో కోసం ఎవరైతే నా ఐడిని ఫాలో చేయలేదో లేట్ చేయలేకున్నట్లు ఫాలో చేసి అట్లే నా యూట్యూబ్ అకౌంట్ ని సబ్స్క్రైబ్ చేసుకోండి గాయస్. ఓకే, టాటా, బై బై.